안녕하세요. 네, 제가 꿀미남이라고 이제 소개해드리면서 네. 기대 많이 했거든요. 네. 좀 실망하셨나요? 네, 꿀미남에 네. 대해 조금만 소개해 들어볼 수 네. 있을까요? 꿀미남이란 꿀잠에 미친 남자. 그렇구나. 사람들의 숙면을 위해서 연구에 매진하는 것을 보고 저희 직원들이 붙여준 이름입니다. 별명. 저희가 오늘 제대로 된 전문가를 만난 기분인데요. 그렇다면 소장님, 네. 코골이의 원인은 뭘까요? 코골이 쉽게 생각하면 사람들이 코가 무슨 문제가 있어 생기는 걸로 알고 있는데 코보다는 네. 다른 데 원인이 있어요. 바로 혀입니다. 혀가 자는 동안에 할 일이 없잖아요. 그렇죠. 그래서 혀가 좀 쉬어야 하거든요. 그래서 넘어가면서 자꾸 숨을 막는 현상. 그래서 덜 막히면 코골이, 완전히 막히면 무. 그런 현상들이 나타나는 게 바로 코골이라 불리는 이제 그런 현상입니다. 코골이가 인체에 미치는 좀 심각한 문제는 어떤 거가 있을까요? 숨 안 쉬면 어떻게 돼요? 큰일 나죠. 네. 무호흡이 생길 때마다 그리고 코골이가 생길 때마다 정상적인 산소 공급이 안 되기 때문에 일단 첫 번째 뇌에 문제가 되고요. 네. 그 다음에 심장에 부담이 많이 가겠죠. 그래서 혈압이 오르고 그 다음에 이 산소 공급이 안 돼서 생기는 정말 많은 문제들이 발생하거든요. 네. 가장 심한 경우가 바로 자다가 죽는 경우도 있다는 거죠. 숨이 막혀서 못 깨어나면 그냥 죽는 거예요. 정말 심각하죠. 이런 원리 또 이런 고민을 바탕으로 네. 좀 손쉽게 그러나 남들이 생각해보지 못했던 획기적인 방법으로 네. 우리가 코골이를 좀 치료해볼 수 있는 그런 제품이 있다고 들었는데요. 네. 이게 바이오가드라고 알고 있습니다. 맞나요? 네, 바이오 가드 생명을 지키는 그런 제품이죠. 네, 저희가 좀 볼 수 있을까요? 보여드리기 싫은데요. 네, 이러시면 그게 쉽게 볼 수 있는 게 아니고요. 네. 네.